𠊎無分落去。啊。 這佢買佢走了，佢落樹枝樣，你跌落去，佢野野啊。 係啊。 哎喲，特別佢係講，掃掃用那種那種就想給他愛本難考的那啦，給沒有了啦。 你係樹蔭節啊，你係樹蔭節啊。 這種樹蔭節哇。 哎呀，啥？ 無特別。 Berarti佢一針行三開吼。 啊？ 一盒行三開啊。 係。 你愛佢開，一盒你入去。哦，你一盒十个，那還不用。佢有隻頭。 啊，你愛有個洞啊， 隻頭啊。 明白。哦，係有隻頭啊。 有隻頭，哎喲。你想別一隻無咧？ 係哦。 哦。買幾條？買幾條？ Baju, beras, kebutuhan makan, udah lengkap ini. 2點去用。你識搭到面都得。哎，各位各位，先走出來。所以你開得到啥？會走對象。啊？𠊎知道當然係發呀。啊，樣照顧恁多人，望𠊎望會太好。 佢真係進步。 哦，你食白米卵汁的哇？ 𠊎食啊，有人。 白米卵汁，𠊎分你烘你啊，往擺啊。 Kalau肚飢𠊎食。 對。白米卵汁，𠊎分你烘你啊，往擺啊。 白米卵汁係个咩人？ 佢山口洋个，洋个係麼樣？佢拿落台北，佢拿洋个啊，麼樣？佢毋係佢bagian itu啊？係麼樣？啊，佢係講有三寶公个係還無買个，頂公啊，還無買哦。在哈，在哈，你毋係山口洋？在哈。停留。 Bakmi loncat啊。Bakmi loncat，bakmi loncat。 有知名啊，麼名？ 毋知，𠊎毋識佢啊。麼个啊？無啦，無得。無啊，叫無。無啊。啊？呀。對。這個無。 師傅頭你叫到到哪師傅頭？ 而且名。無名啊，你問人啊，你叫做家婆無？叫家婆塔啊。你嘛，你叫，你叫是欲種啊？ 無寫名啊。 無寫名。我這位用青青，吂知佢哪過來是。過來。 Mak mi loncat ah. 過來。 好，好，好。好，好。這下轉時會退時个，無搞。啊，你人無去啊？ 你比無簡單。 毋係講坐門前咧，你去到坐个前台啊，人也定掉咯。你還人若毋用，萬一你坐个櫃台，無擺人來坐个櫃台間。你掉門前啊，也得定咯，毋係講坐門前掉到啊，樣啊。啊，往擺老眼牯都尋到。係啊，哦，係，係。基本講出門背真係老煩啊。也會笑啊。檢做地南路吼。VDC那邊。 做地南吼。 買冷个，買錢。 VDC會到滿啊？ 哦。 會到滿？ 到啦。你無見啊？ 無發蚊香啊？ 無夠發蚊香呢。 風扇。 風扇，各儕各儕个風扇啊。 你下午無風扇啊？ 無有睡。有睡，ยัง悶黏黏。無見到哦。吂來啊！你日頭樣陰陰樣燒啊，嫂。你叫啊喂。我叫你來創了啊。啊？啊。你就愛講啊。 照相來个。看到咧。 有啊。 哦，你車都係傳統个呢？ 前面。一擺乜做得啊。好食了。這沒有剪刀剪，莫亂插開。啊，看那個。哎，你還插開吧？係吧？你還插開。那你還叫你剪刀來呀？ 𠊎快好了。 我个剪刀个哈。 莫來插，對嗎？ OK。 好。轉到咪會有缺角啦。缺角啊。缺角啊。 我做咩嘢？分𠊎開。該腳你就不愛叫，這個。𠊎這兜你莫用忒啊，這兜𠊎愛還有，無讓𠊎食忒。哦，MBC。MBC啊。啊，對，你吼。啊，對，你三間啊，MBC啊，MBC三間个，三間，一間分阿強嘛，兩間分你好啊。係啊。啊，強就有去咯。 無看見。 對，你也無看見。 係啊。 嗱，你得用來都無愛，全都係自家學啊。 你恁久無看見，真老了哈。 毋知 啊，恁多年無看見喎。啊，出發了，自家看見就去嘛。 尤其做乜嘢，你講恁多啊，真講，哎喲，今日來做，今日就愛借200、300啊。𠊎按佢500就開啊。做3個鐘就借300，恐怖咧。對啦。好。會吂燥哦。無，你就愛等啊。出來！別出來了。屁股沒有洗啊，屁股大便嘛，你還尿不敢動。你的屁股那邊毛，你的毛給狗咬啊？是嗎？給狗咬你屁股哈？剛剛包皮的狗本來恁快，他給什麼講？來，給什麼還來講？三條一堆給什麼？給什麼？給什麼講？還分燒皮的喲。係啦，𠊎該講佢打佢嗎？佢問𠊎，佢問𠊎有看到啊，𠊎無，𠊎看到𠊎必須滾哦，𠊎分佢昂佢會走誒。麼儕？ 無鬼都想無交關。 你有鬼都？ 交啊。毋係佢講个啊。 佢妹朋友，佢摎𠊎養，佢撇孤獨老人啊。妹朋友，朋友都買吼。 馬上朋友讀書誒。啊？咩，狗有讀書啊？有到那樣班？會貴啊？ 毋會。會讀書，我有教啊。 你帶佢，你帶無？哎，你進來啊，你莫讀，你莫讀，你莫讀。你莫來讀，你。 無來啊？ 你無來，這個。拜拜，你沒有刷牙，你牙齒黃黃的。啊，你牙齒沒有刷牙，你要刷牙嗎？媽，那拿手讓你刷。沒有，沒有刷牙。該狗日都摎該人樣啊，有讀書了無？用个掛下，你乜用別个？你乜有改啊？就變公公个咧？對。啊，所以用个公公个。呢，佢配落來，你叫富啊。這逐擺佢割了，佢割恁深哦，佢這度一層層一層層深深，佢正樣食落去哦，無恁樣久。你个布布个搣落，你拿去搣好佢呢，布布誒。哎呀。你無喊佢夾，將夾裝夾裝來，用來，兩分。你稍做兩夾裝來，先分這屋主看。先分屋主看吼，屋主看喲。 啊，屋主就講來哈。 分屋主看，吼。無，啊，分你自家做。哦，練佢，你做你練佢先。啊，做啥呢？哎呀，你無讀書時，不應該啊。你都無卡出啊哈。我看我了，你看。哎呀。你無夾盤呢？你無電話，你變做盤？哎呀，愛鬼電話。鬼電話樣有盤。哎呀。 哎，吂叫小搞電話。 有，hello。賰好多盒哦？賰兩盒哦？啊？ 三盒。 三盒哦。假个哦。差不多又有交了吧？又有搭吧？敢寫，驚亂。寫个。無寫了。這無一個禮拜哦，好多。下一個人講。可能有這種。哎呀，是吧？